존경하는 서울시민 여러분, 그리고 김인호 의장님 선배 동료 의원 여러분, 그리고 시장님과 교육관님을 비롯한 관계 공무원 여러분, 안녕하십니까? 더불어민주당 강남 4선거구 문화체육관광위원회 소속 김태우 의원입니다. 먼저 정례 일정을 준비하고 진행해가는 내내 수고 많으십니다. 먼저 준비된 영상을 보신 후 시작하겠습니다. 자, 이 영상이 아닙니다. 소리가 지금 안 나오고 있잖아요. 이 영상에 잠깐 착오가 있는 것 같습니다. 잠깐만 기다려 주시기 바랍니다. 그러면 Yes, he's the master. How high that is. But how do you get up 2 stories? One of the favorite things I've ever seen was how in front. But I am going to give you something golden right now. 네. 이번 시정 질문은 시장님의 이해도를 높이기 위해 영상을 최대한 활용한 점에 대한 의원님들께 양해 부탁 바랍니다. 이 영상은 세계 최대 오디션 프로그램인 아메리칸 갓 탤런트 세계 태권도 시범단이었습니다. 아시겠지만
태권도 인구가 전 세계에 2억 명 이상으로 추산됩니다. 대한민국 국기 태권도는 보시는 것처럼 국내뿐만 아니라 전 세계의 심장을 뛰게 하는 스포츠 중에 하나입니다. 사회자가 이런 말을 하더라고요. 지금까지 본 프로그램에서 진행하면서 이런 공연은 처음 본다고 합니다. 그러면서 골든 버저를 2개를 받았습니다. 아시아 최초라고 합니다. 현장에서는 이렇게 태권도인의 세계화를 위해 노력하고 있는데 이들을 지원해주고 관리해줘야 하는 협회, 서울시 태권도협회는 달랐습니다. 협회의 문제가 수면으로 드러난 것은 2013년도 비극적인 사건 하나로 거슬러 올라갑니다. 영상 보시겠습니다. 지난 2013년 5월 전국체육대회 고등부 서울시 대표 선수 선발전에 참가하기 위해 10대 태권도 선수들이 경기장을 찾았습니다. 그런데 제2군과 C군의 경기에서 아주 기이한 일이 벌어졌습니다. 주심이 제2군에게 경고 8개를 남발한 겁니다. 심지어 7번의 경고는 경기 종료 50초 전 한꺼번에 이뤄졌습니다. 결국 제2군은 역전패를 당했고 태권도 관장이었던 제2군의 아버지는 심판의 편파 판정에 항의하며 스스로 목숨을 끊었습니다. 주심 개인의 편파 판정으로 끝날 것 같았던 이 사건. 경찰 수사가 진행되면서 충격적인 진실이 드러났습니다. 서울시 태권도협회 관계자들의 연루 의혹이 있는 조직적인 승부 조작 사건이었던 겁니다. 이 승부 조작 사건에 가담했다는 의혹을 받는 사람은 모두 7명. 이 중 서울시 태권도협회 관계자는 전무, 심판위원장을 포함해 무려 5명이었습니다. 서울시 태권도협회 관계자가 개입된 승부 조작 사건으로 17살 어린 나이에 소중한 아버지까지 잃은 제2군. 올해 24살이 된 그는 홀로 삶을 버티는 법을 배워야 했습니다. 지금 현재 그 선수는 지금 혼자 살고 있습니다. 7년 동안 혼자 살고 있습니다. 이걸 어떻게 보상해 주실 거예요? 5년째 질질 끌고 있는 형사 재판 탓에 몸도 마음도 많이 지쳤습니다. 제가 뭘 한들 장난칠 건 없더라고요. 피해자는 계속 피해자더라고요. 그렇다면 가해자들은 지금 어떻게 지내고 있을까? 당시 승부 조작에 가담했던 두 관계자는 대한체육회로부터 영구 제명됐고 서울시 태권도협회는 사표 처리를 했습니다. 그런데 취재 결과 두 사람은 영구 제명 이후 가처분 신청을 내고 대학 교수로 자치구협회 전무 이사로 태연히 활동을 이어가고 있었습니다. 게다가 이들은 지난 2015년부터 2017년까지 2천만 원이 훌쩍 넘는 돈을 서울시 태권도협회에서 받아갔습니다. 서울시 태권도협회가 지난 2015년부터 지난해까지 법률사무소와 노무법인 등 19곳에 지급한 돈은 무려 5억 원에 육박합니다. TBS는 서울시 태권도협회의 송사비 지출에 대한 설명을 듣기 위해 수차례 연락했지만 명확한 답변을 듣지 못했습니다. 아니 만나면 못해요. 우리 기자 선생님이 생각하는 대로 쓰잖아요. 뭐 만날 이유가 없잖아. 그러면은 혹시 문서 같은 걸로 뭐 서면으로라도 좀 요청을 드릴 수가는 없을까요? 다 이제 지금 손이 와가지고 기다리고 있습니다. 다음에 제가 드리겠습니다. 서울시 태권도협회는 협회를 비판하는 시의원과 회원들만 골라 막대한 돈을 써가며 고소를 제기해왔습니다. 자신들이 자초한 어려움을 재갈 물리기로 막는 것이 아니냐는 비판이 나오는 이유입니다. 1차 오늘 기회를 마치도록 하겠습니다. 서울시 태권도협회는 소송에서 패소하자 직접 행동에 나서기도 했습니다. 김태호 시의원은 지금이라도
반성하고 자기 성찰의 시간을 가져야 됩니다. 당장 시의원을 사퇴하라! 서울시 태권도협회를 조사하는 서울시의회 특별조사위원회 위원장인 김태호 서울시의원을 상대로 한 명예훼손 소송에서 진 뒤 지난 7월부터 최근까지 시위를 이어가고 있습니다. 태권도인이면서 어떻게? 네. 오세훈 시장님 발언대로 나와주시기 바랍니다. 시장님, 2013년도에 발생한 조직적인 승부 조작으로 억울함을 호소하며 목숨을 끊은 한 학부모가 있습니다. 소중한 생명을 앗아간 협회는 국내 최대 대형 로펌의 뒤에 숨었고 8년이 지난 현재까지 1심 판결도 나지 않았습니다. 이 상황을 어떻게 보십니까? 예, 여러 차례 보고를 받아서 이제는 대충 그동안 어떤 경고가 있었는지 잘 알게 됐고요. 매우 안타깝게 생각을 합니다. 승부 조작은 공정사회 실현에 매우 어긋나는 일이죠. 추후에 이런 일이 발생하지 않도록 서울시가 할 수 있는 일이 있다면 최선을 다하겠다는 각오를 다지게 됩니다. 앞에 영상을 보았듯이 이 선수는 지금 혼자 지금 살고 있습니다. 제가 증인으로 좀 부탁을 하게 되었습니다. 하지만 이 선수가 한 얘기를 하더라고요. 저 태권도로 시작을 해서 태권도로 좀 마무리를 하고 싶습니다라는 말이 제 마음에 와닿아가지고 제가 할 수 있는 것을 못하게 되었습니다. 그 선수에 대한 배려겠죠. 협회는 이전부터 자신들의 기득권을 지키기 위해 국내 최대의 대형 로펌을 법률자무비를 지출하면서 교묘하게 복만을 빠져나왔습니다. 이들을 뭐라고 하냐면요, 버꾸라지라고 합니다. 자신들과의 과오를 덮기 위해 시의원의 정당한 의정활동과 동료 태권도인들의 양심선언의 대갈무리를 하는 협회에서 시장님 어떻게 생각하십니까? 예, 정당하지 않다고 생각합니다. 역지사지로 시장님께서 이러한 상황이 벌어졌다면 정말 참담하시겠죠? 예, 그렇습니다. 저는 특이활동 중 협회의 행동들을 보면서 의원이기 전에 한 사람의 시민 태권도인으로서 참담을 느끼고 부끄러워 얼굴 들 수가 없었습니다. 이들은 시민의 권한을 위임받은 의회와 의원들에 대해서도 서슴지 않고 비방을 하거나 욕설을 하는 것이 일상입니다. 슬라이드 먼저 보겠습니다. 보시면은 내가 왜 밴드를 희망하고 내가 왜 인터넷 신문을 참가했는지 그거 보여주겠다. 사무국은 민주노총에 가입된 노동에 보장받은 대한민국의 노동자임을 증명할 때가 온 것 같습니다. 사무국은 누구도 일개 시의원이 건들지 못하지요. 네, 다음 보겠습니다. 마포구 시의원, 송파구 시의원, 강남구 정리한 다음 차례는 그놈들. 제가 요 일부분만 편집해서 올린 겁니다. 전라회 밴드라고 해서요. 네, 태권도에 조직적으로 움직이는 단체죠. 하지만 여기서 옹호하는 태권도인들은 소수 한 10명 정도 추상됩니다. 다음. 한번 이거 자세히 한번 봐주세요. 제가 뭐라고 제 입에 담기가 좀 어렵네요. 네. 시장님, 이 자리에 비롯해 우리 의원님들께 죄송하다는 말씀을 드리고 싶습니다. 저는 의정활동을 하기 위해서 여기까지 오게 됐는데 우리 의원님들께 이제 모르게 힘든 경우를 만드는 것 같은 제 자신이 너무 죄송하다는 생각을 말씀을 드립니다. 그래도
우리 의원님들 야당 여당 할 거 없이 저한테 힘을 많이 목소리를 내어주셔서 여기까지 오게 됐는데요. 아무튼 감사드리고요. 마지막에 저는 우리 전 시장님께 죄송하다는 말씀을 드리고 싶습니다. 죄송합니다. 협회의 고문은 인간에 대해 예의는 눈꽃만도 없을 뿐더러 욕설과 비방의 수준이 한 단체의 장을 여기만 사람이라고 볼 수 없을 정도로 상스럽게 짝이 없었습니다. 이러한 사람이 자신을 기득권을 지키기 위해서 무슨 일을 못하겠습니까? 서태엽은 국교원 대한태권도협회로부터 위임을 받은 승풍단 심사권을 통해 심사수수료로 수십억 원의 자체 재원을 마련하고 있습니다. 이러한 독점적인 승풍단 심사권과 심사수수료로 발생하는 막대한 자체 재원을 볼모로 25개국 자치구 협회의 불소부에 무소불위의 권력을 휘두르고 자신들을 부도덕하고 비상식적인 의견과 결정에 동조하도록 강요해왔습니다. 이에 반기를 드는 자치구 협회 회장이나 회원들은 보조금 미지급 회원 자격의 정지 및 심사권 박탈과 같은 방식으로 생업에 지장을 주는 파렴치한 행위를 일삼아왔습니다. 또한 협회는 특정인의 친인척과 사제지간을 조직을 사유화했습니다. 국가대표 선발 전에 승부조작으로 벌금을 받고 국기원 승풍단 부정심사 등의 업무 방해를 혐의로 기소되어 재판 중인 임모 고문에게 각종 수당 명목으로 경비를 지원하고 명예직인 회원에게 10일 정산에 근거 서류 없이 급여성 경비를 지급하는 등 일반적인 상식에서 납득할 수 없는 행위들을 지속적으로 해왔습니다. 이에 서울시의회는 조사특위를 구성하여 2019년 3월부터 2020년 12월까지 총 57건의 서울시 태권도협회의 비사실을 밝혀냈습니다. 서울시는 TF를 구성하여 사실관계를 확인하였고 시체육회의 의회와 서울시의 의견을 종합하여 이사회의 의결을 통해 서울시 태권도협회를 관리단체로 지정하였습니다. 그러나 서태엽은 시체육회 관리단체 지정 결정이 불응하고 막대한 수임료를 써가면서 가처분 신청을 하였고 인용 결정을 받게 되었습니다. 여기서 주목해야 할 점은 협회가 가처분 신청을 해 서울 동부지방법원을 활용했다는 점입니다. 협회는 사무소 주소인 양천구가 아닌 회장 직무대행의 주소지를 근거로 서울 동부지방법원에 가처분 신청서를 제출했고 인용 결정이 됐기 직전 협회 회장이 직무대행은 신청인에서 제외가 됩니다. 협회가 있는 남부법원이 아닌 동부지방법원의 결정을 받겠다는 것입니다. 여기서부터 이상한 일이 생깁니다. 가처분 합의부 주심으로 15년부터 서태엽의 법률 자문을 받고 있는 대형 로펌 출신 경력법관 등장하고 가처분 신청에서 본안 판결 확정 시까지 관리단체 지정 결의의 효력을 정지한다고 결정을 합니다. 그 근거로 관리단체 지정 당시 서태엽에게 충분히 소명할 기회를 주지 않았고 지금 발생한 문제만으로 협회가 정상적으로 사업 수행이 불가능하다고 볼 수 없다고 합니다. 태권도 수련생의 심사료에 수수료를 붙여서 돈잔치라는 협회라도 협회만 돌아가면 그만이다 이겁니까? 대한민국의 사법 정의에 대한 통탕할 수밖에 없었습니다. 협회는 대형 로펌 뒤에 숨어 허위로 근거자료를 내밀어 법망을 피해가고는 자신들을 법적 처분을 받았으니 더 이상 문제가 없다는 태도로 일관하고 있습니다. 임모 고문의 안방 같은 서태엽은 대형 로펌을 방패막으로 삼았으며 자신들의 허물은 진실을 왜곡하여 감추고 자신들에게 대응하거나 동조하지 않는 사람들에게는 법을 이용해 겁박하거나 협회를 40여간 자신들 간의 왕국으로 사유화해왔습니다. 협회는 시의원 한 명의 사적인 악감정 때문에 법적으로 무혐의 받은 일을 다시 조사받고 있으며 정상적인 업무도 하지 못하고 방해받고 있다고 합니다. 그러나 미꾸라지처럼 쏙쏙 법망을 빠져나가는 서태엽의 부정부패는 비단 조사특위위원으로 활동한 19명의 의원들만의 생각이 아닙니다. 지난 국감장에서도 예산의 자의적 집행 및 단체 사유와 범죄 수준의 공금 횡령, 배임, 회계 부정, 카드값 문제 등을 지적받았습니다. 영상 보시겠습니다. 이번 국회 국정감사에서도 서울시 태권도협회를 둘러싼 각종 의혹에 대한 질타가 이어졌습니다. 첫 질의에 이어 서울시 태권도협회 문제를 이어가겠습니다. 장관님, 이기흥 회장님 자료 받으셨습니까? 네.
표를 보시겠습니다. 최진규 회장은 2018년 8월 1일 하루 휴일 수당으로 982만 원을 수령했습니다. 이게 가능한 이야기입니까? 장관님은 하루 휴일 수당으로 900만 원 넘게 받아오신 적 있으세요? 휴일 수당이요? 네. 저희는 휴일 수당이라는 게 없습니다. 네. 업무 수행에 필요한 최소한의 경비는 구체적인 목적을 명시하고 업무 내용을 입증할 영수증, 각종 카드 사용 전표를 제시해야 함에도 희갈겨 쓴 활동 내용만 있을 뿐 증빙 자료는 아무것도 없었습니다. 이경 회장님, 대한체육회에서도 업무를 이렇게 하십니까? 아니겠죠. 네. 이런 단체 때문에 스포츠 전체가 욕먹고 있다는 건 아셔야 됩니다. 최진구 회장님은 1년 6개월간 이렇게 해서 챙겨간 돈이 얼마인 줄 아십니까? 9,360만 원입니다. 공식적으로 급여를 받을 수 없기에 탈법으로 돈을 챙겼습니다. 다음 슬라이드 보시면 회장은 휴일수당으로 982만 원을 챙기고 살림을 책임지는 직원도 본인의 휴일수당을 한 번에 200만 원이 넘게 챙겨 4번의 휴일 근무수당으로 총 690만 원을 셀프 지급한 것입니다. 역시 증빙자료 일절 없고요. 대체 무엇을 하면 하루 휴일수당 200만 원을 받을 수 있을까요? 태권도협회는 고문단 간담회를 1년에 30차례 넘게 진행하며 회의비도 아무 원칙도 없이 1회에 20에서 90만 원씩 지급해 지난 1년간 3,700만 원을 지출하였습니다. 여기에 최진규 회장은 수당 외 고문단 회의비도 지난 1년간 챙겨간 게 1,100만 원을 별도로 챙겼습니다. 회의 안건 자료가 있을 뿐 회의록도 전혀 없고요. 돈만 쏙쏙 빼가는 전형적인 횡령 배임 행위입니다. 네, 이해가 안 갑니다. 비상식, 비정상, 비합법이 판치는 서울시 태권도협회의 부정부패는 여기서 끝이 아닙니다. 2015년 2월 직원 1명을 채용해 9개월을 근무하고 2016년 2월 퇴사. 놀랍게도 이 직원에게 5,200만 원의 퇴직금이 지급됩니다. 더 놀라운 것은 이 직원은 협회에 고용되었다는 근로계약서도 급여를 지급한 지출 결의서도 4대 보험 가입 증명서도 없습니다. 유령 단체의 유령 직원이었습니다. 이번에 본 의원실에서 서울시 태권도협회 김모 과장의 퇴직금 관련 자료를 요구했는데 근무 기간을 9개월짜리인데 6년으로 조작하여 보내왔습니다. 이것은 형법상 유괴에 의한 공무방해죄 및 공문서 위조에 해당하는 심각한 사안입니다. 이 부분은 국회 문체위 차원의 고발이 있어야 한다고 생각합니다. 서울시 태권도협회는 말 그대로 복마전, 부패의 원상입니다. 의회와 국회를 비롯하여 협회의 정상화를 염원하는 모든 분들의 각고의 노력을 통해 협회를 권리단체로 지정하는 성과를 나타냈습니다. 이제 다시 의회와 서울시와 시체육회는 힘을 합쳐야 할 때입니다. 이제 협회의 관리단체 지정이 정의로웠음을 당연한 처분임을 본안소송을 통해 다퉈져야 합니다. 일각에서 본안소송에 대한 회의론을 부각시키면서 본안소송이 진행되는 것을 막으려는 시도도 나타나고 있습니다. 존경하는 선배 동료 의원 여러분, 이번 소송은 단순하게 서울시 태권도협회의 관리단체 지정에 한정되는 것이 아닙니다. 이 사안은 서울시의 명예와 직결된 것입니다. 서울시가 산하의 단체 하나도 통제하지 못하는 허울뿐인 존재로 전락할 것인지 천만 시민을 대표하는 실질적인 기관으로서의 의용을 보여줄 것인지가 이번 소송에 달려있다고 해도 과언이 아닙니다. 시장님, 소송에 대해 어떠한 조치가 이루어졌습니까? 이루어져야 할 것, 앞으로 어떻게 이루어질 것 같습니까? 시장님, 네. 너무 안타깝게도 관리단체 지정을 잘 해놓고 난 다음에요, 큰 어려움이 없이 여기까지 왔습니다. 하지만 죄송한 말씀이지만 보궐선거 이후로 사실은 많은 어려움을 겪고 있습니다. 이게 시장님의 생각은 아니겠죠? 예, 뭐 제가 별도로 결재를 하거나 지시한 바는 없습니다. 이게 여기에 있다 보니까 계속 막 합리적인 의심을 하게 되더라고요. 당연히 그렇지 않다고 생각하고 있습니다. 의회 조사특위 활동 과정과 결과 보고서에 대해 검토하셨습니까? 하셨습니까? 잘 못 들었습니다. 아직 못 하셨습니까?
문광위원회 간담회를 그때 같이 하지 않았습니까? 제가 시장님께 말씀을 드렸는데요. 예, 그때 말씀드렸던 거 기억이 납니다. 그런데 아직까지 활동 결과 보고서를 확인 못하셨다는 건가요? 그 정도로 무책임한 사안입니까? 이번 그 시정질문 준비 과정을 통해서 소송이 어떻게 진행되고 있는지는 상세히 보고를 받았습니다. 어떻게 생각하십니까? 제가 파악한 바에 의하면 법원이 본안 소송의 심리 범위인 절차적, 실체적 하자를 이유로 가처분을 인용을 한 걸로 보고를 받았고요. 본안에서 법원의 결정을 뒤집기 어렵다는 법률 자문 결과가 있었기 때문에 과도한 소송 비용 및 소송 기간 장기화에 따른 행재정적인 낭비, 또 서울시 태권도협회의 정상적인 업무 수행 차질로 인해서 자치구 태권도협회, 태권도 관장 등 소속 회원 및 태권도 수련생들의 피해가 우려된다고 들었습니다. 다만 지난번 시의회 소관 상임위 또 시체육회 간담회를 개최한 것을 알고 있는데 그때 협의된 내용에 따라서 그대로 진행될 필요가 있다고 판단이 됩니다. 그래서 서울시 태권도협회가 제출하기로 한 자체 혁신안을 검토 후에 미진한 경우에 본안소송을 진행하는 것이 필요하다 이렇게 보고를 받았습니다. 시장님, 저희가 소송을 하게 되면 이기려고 하는 거죠? 네. 근데 저희는 벌써 패를 던져주더라고 그쪽에다가. 무슨 얘기냐면 회장 인준 요번에 내려준 거 알고 계시죠? 보고 받으셨습니까? 서울시 네. 태권도협회 회장 인준을 이번에 내려줬다고요? 네네, 보고 받았습니다. 아시겠지만 관리단체 지정 사안의 그 체육회를 조사 중에 서울시 체육회가 공문을 보냈습니다. 회장 선거를 하지 말라고 2차례 걸쳐서 보냈는데 그러면은 그거를 무시하고 인정하게 되는 거 아닙니까? 공문을 왜 보냈습니까? 위반을 했으니까 절차상 하자가 있으니까 선거를 하지 말라고 하는 거 아닙니까? 그런데 인준을 내려주더라고요. 그러면은 인준을 내려주면은 서울시 태권도협회에서는 어떤 입장에서 나오겠습니까? 본안 소송 가게 되면은 1차 본안 소송에서 어떻게 하겠어요? 내가 한 게 아니다. 전 집행부에서 한 거다. 열심히 하겠다. 협조하겠다. 그렇게 나오겠죠. 안 그래도 가처분 신청에서 이렇게 어려움이 있는데 아예 그걸 뒤집지 못하게 회장 인준을 내려줘요? 그거 어떻게 생각하십니까? 제가 보고받은 바에 따르면 서울시 태권도협회 회장 당선인에 대한 인준 요청에 대해서 시 체육회는 그동안의 관리단체 지정을 이유로 인준을 보류해 왔다고 알고 있습니다. 그러나 법원의 관리단체 지정 효력 정지 가처분 인용 결정에 따라서 관리단체 지정 효력이 상실되었기 때문에 인준을 보류할 근거가 없어졌다고 합니다. 특히 서울시 태권도협회 회장으로 취임을 해야만 시의회 소관 상임위와 또 시와 시체육회 이 3자 간의 간담회를 열고 결정한 그 내용 결과에 따라서 자체 혁신안 마련이 가능해지고 그렇게 되기 때문에 인준은 해야 그 이후에 그 합의 사항이 실행될 수 있기 때문에 그래서 인준이 불가피했다 하는 것이 시체육회 입장인 것으로 알고 있습니다. 그러면 직무대행은 뭐 합니까? 거기서 회장 대신에 직무대행이 협회를 운영해 나가면 되잖아요. 제가 보고받기로는 그 소관 상임위와 시 그리고 시체육회 간담회 때 의원님도 거기에 관여를 하신 걸로 보고를 받았는데 앞으로 그러면은 이러한 사건들이 생길 텐데요. 계속 번복적으로 이루어질 것 같은데요. 이렇게 대형 로펌을 뒤에다가 놔두고서 방금 시장님께서 말씀했듯이 계속 이런 식으로 행태를 부릴 건데 계속 그러면은 시장님께서도 앞으로도 승부조작, 자살 사건, 성추행, 성폭행
이런 일 생길 때마다 똑같은 말씀 하실 겁니까? 그거는 좀 논리에 비약이 있으신 것 같고요. 대안을 가지고 계시란 말씀을 드리는 겁니다. 아니 그런데 일단 시 소관 상임위하고 시하고 시체육회 간담회에 참여를 안 하셨습니까? 의원님 여기 이 간담회 내용에 대해서 그러면 동의를 안 참다 제가 그 자리에 갔을 때 어떤 얘기가 이루어졌냐면요. 예. 잘못 알고 계시는 것 같은데요. 인준을 했을 때는 어떤 식으로 인준해 주냐? 회장 인준을 먼저 내려주지 않고요. 먼저 거기서 문제되는 부분을 시정되고 난 다음에 자료를 제출한 다음에 3개월 안에요. 그러고 난 다음에 회장 인준을 내려주라고 했어요. 하지만 반대로 인준을 내려주고 난 다음에 자료를 받겠다는 그런 태도를 가지고 있더라고요. 그러면은 그 얘기는 알고 계십니까? 그 자세한 경위는 제가 잘 모르겠고요. 그러면 그러니까- 시장님은 하고 싶은 말을 그렇게 하시고 더 검토를 하셔야 될 거 아니에요? 아니 그러지 마시고요. 네, 알겠습니다. 제가 승부욕한 사람 쪽에 입장에 서서 일을 처리하는 게 아닌 만큼 너무 그렇게 몰아붙이지 마시고요. 그 3자 간의 간담회에 그러면 그 결론이 도출되는 과정에서 자, 제가 의원님이 그 동의를 안 하셨나요? 간담회 때 제가 참여를 했었고요. 그때 예. 뭐라고 말씀했는지 앞에서 또 번복해야 됩니까? 저는 그때 얘기가요. 회장 인준을 먼저 내려주지 말고 먼저 자료를 요구한 거를 받고 그런 다음에 검토하고 실천하겠다는 그런 내용을 가져온다면은 인준을 내려주겠다고 그렇게 얘기가 된 겁니다. 그러니까 의원님은 끝까지 동의하지 않았는데 맞습니다. 그 3자 간의 간담회 결론이 그렇게 도출된 데 근데 대해서는 중요한 건요. 제가 운영위원회를 한다고 하더라고요. 갑자기 뜬금없이 저한테 얘기 없이 조용히 일사천리하게 이루어졌습니다. 그 회의를 누가 진행을 했나요? 한번 확인해 보세요. 저 모르게 있으니까요. 시장님, 서울시 사내 공사 및 출자 출연 기관에서 공금을 유용하고 근거 없이 진행하고 자격 없는 자들이 조직을 사유화했다면 어떠한 조치를 하십니까? 당연히 진상조사를 하고 징계를 하거나 처벌을 해야 되겠죠. 정상적인 조직이라면 발생하지도 않았겠지만 만약 이런 일이 발생한다면은 당연히 단호하게 징계를 드렸겠죠? 했겠죠? 예, 그렇습니다. 협회는 서울시 휘장을 달고 국기원과 대한태권도협회로부터 서울 대표하는 심사권을 이임을 받았습니다. 시장님이 보시기엔 서울시 태권도협회는 민간 단체입니까? 아니면 서울시는 공적인 단체입니까? 공적인 성격이 있는 단체죠. 그렇죠. 그럼 이러한 행동을 하면 안 되는 거죠? 그렇습니다. 시장님, 서태엽을 바라보는 관계 기장들의 의견을 한번 들어보도록 하겠습니다. 영상 보시죠. 예, 우리 대한체육회, 또 서울시체육회, 태권도협회, 또 국기원도 승인하고 이렇게 돼서 다 연관이 되는 것 같네요. 보니까 등을 통해서 한번 저희들이 조사할 것은 하고, 그리고 우리 이제 이모경 의원님 주셨던 그 내용들 이렇게 보면, 물론 조사 이제 해보면 아마 나올 것 같습니다만은, 저도 굉장히 그 자체만 가져도 좀 충격적인데요. 한번 하여튼 이번에 좀 단단히 우리 체육회랑 같이 해가지고 조치를 취하도록 그렇게 해보겠습니다. 사실은 저희가 받았던 내용하고 지금 그 이모경 의원이 얘기한 거하고 저희가 모르던 사실이 있어서 약간 당황스럽습니다. 그 당시에 그 과장은 근무는 사실은 몇 개월 안 했습니다. 그리고 국감 때 제출한 자료 2011년부터 근무했다는 것은 그거는 잘못 작성된 거고요. 실제 근무는 기재를 했다는 거죠? 그렇죠. 그러니까 실수든 고의든 여튼 잘못된 거고. 네. 지금 저희가 이제 12월까지 좀 어떻게든 이거를 결론을 내려고 하고 있고요. 하여튼 연말까지는 어떻게든 결론을 내서 특위에 한번 보고할 수 있도록 그렇게 준비하겠습니다. 시장님, 보시는 것처럼 중앙정부 문체부 장관님을 비롯하여 서울시 관광체육국장도 서울시 체육회 회장도 솔직한 마음은 잃었습니다. 국감 자료가 허위로 제출되었다고 서울시 관광체육국장이 공식적으로 확인도 했습니다.
이 이야기를 듣고도 여전히 법적 판결 운운하고 다시 정상화할 기회를 줘야 한다고 생각하십니까? 일단 제가 보고받기로는 이 3자 간담회 결과에 따라서 지금 일을 진행하고 있는 것으로 보고를 받았고요. 여기 아까 당사자 인준 관련해서 법률 자문을 받은 결과 이런 자문이 있네요. 당선자 인준이 본안 소송에 영향을 미치지 않으며 인준하지 않는 경우 오히려 법원의 가처분 효력을 사실상 잠탈하려는 시도로 오인을 받아서 본안 소송에 불리할 수 있으므로 인준을 해야 한다는 의견이 있다. 이렇게 보고를 받았습니다. 제가 그 법률 자문 있잖아요. 하지 말라고 했어요. 의회에서 한다고. 왜 자꾸만 거기서 왜 하는지 모르겠어요. 서울시 의회에서 법률 자문을 받아가지고 검토해서 내려드리겠다고 했는데 거기에 그렇게 고집을 부리시더라고요. 왜 자꾸만 그렇게 고집을 부리실까요? 법률 자문을 자체적으로 만들어가지고 운영위원회에서 그거 통과된 거 아세요? 명분을 만들려고? 왜 그럴까요? 시장님, 서울시에서 평균적으로 1년 동안 소송 비용으로 지출된 비용이 어느 정도라고 생각하십니까? 확인해 보시고요. 대형 로펌 소송 대리인으로 의뢰받은 비율도 어느 정도인지 확인해 주시기 바랍니다. 예. 서울시가 대형 로펌 소송 대리인으로 의뢰하는 것은 해당 사건의 심히 중대한 건이라고 생각합니다. 맞습니까? 잘 못 들었습니다. 다시 한번 말씀해 주십시오. 대형 로펌을 소송 대리인으로 의뢰한다는 것은 해당 사건이 심히 중대한 건이기 때문이겠죠? 네, 그렇습니다. 그렇다면 시장님, 이번 서울시 태권도협회 관리단체 지정권은 시장님이 보시기에 심히 중대한 사건입니까? 작은 사건에 불과합니까? 글쎄요, 그야. 아버지가 승부 조작으로 인해서 아버지가 자살 사건이 됐는데요. 이거 사실 2016년도에 관리단체 지정이 됐습니다. 이 사안으로. 그런데 어떻게 풀렸는지 알아요? 그 과정에서 2016년도에 서울시 체육회에서 관리단체 지정 사유를 집행부 부재로 올렸습니다. 집행부 부재. 이 사유를 아예 해산을 시켰던 거죠. 직원들이 문제인데. 자체 해산을 시켜버린 거죠. 명분을 만들려고. 그러고 난 다음에 다시 8개월인가 11개월인가요? 그때 다시 집행부가 다시 구성이 돼서 선거를 치르게 됩니다. 이런 꼼수를 부리는 곳입니다. 본위원 생각에는 이번 사건은 매우 중요한 사건입니다. 만약 이번에 서울시가 본안 소송을 진행하지 않는다면 서태엽은 더욱 기고만장해질 것입니다. 의회, 체육회는 물론 서울시까지 우습게 볼 것입니다. 앞으로 국내 최대 로펌을 방패막으로 삼아 더욱 대담해질 비행위를 저지를 것입니다. 안 그렇겠습니까, 시장님? 자신들의 비행위들을 서울시가 공식적으로 위법 행위가 아니라고 인정해주고 면죄부를 준 것인데 어느 누가 그 행위들을 멈추겠습니까? 시장님, 이번 소송을 진행하지 않고 멈추게 된다면 제2의 서울시 태권도협회, 제3의 4의 서울시 태권도협회가 나타날 것입니다. 시장님께서도 당리당략 떠나서 대승적으로 서울시와 천만 서울시민들을 생각하면서 올바른 판단을 해주시고 저는 시장님께서 대의를 위해 올바른 결정을 해주실 것이라고 굳게 믿고 있습니다. 그렇게 해주실 거죠? 이 자리에서 즉답을 드리고 싶습니다만은 그 본안 소송 여부를 시장이 개인적으로 판단할 수는 없는 것이고요. 충분히 법무법인 복수의 법무법인의 의견을 받아서 그 종합적인 검토를 통해서 결정하는 게 바람직하다고 생각을 합니다. 일단 한 군데에서 아마 자문을 받은 모양인데요. 그 자문 결과는 이렇게 되어 있습니다. 법원에서 본안 소송의 심리 범위인 절차적, 실체적 하자 여부를 판단해서 가처분 결정을 내렸다는 점에서 본안에서 법원의 결정을 뒤집기는 어려움. 두 번째는 소명 기회 부여 절차에 문제가 있는 것은 사실이고 관리단체 지정 사유 중 경찰, 검찰 조사 결과 무혐의 받은 사유가 많고 기타 사유 중에서도 결정적으로 중대해 보이는 비위를 지목하기 어려워서 승소 가능성이 높지 않음.
이게 제가 앞에서 말씀드렸잖아요. 예. 그거 제가 자문 받지 말라고 했는데 법률 자문을 그렇게 됐고요. 그 제가 자문 받은 곳에는 그렇게 나와 있지 않습니다. 그게 그런 차이점이 있다는 말씀 드리고 싶습니다. 시장님 자리로 돌아가십시오. 시간 관계상 시간이 많이 지체돼 가지고 마무리를 발언하도록 하겠습니다. 이 자리에 계신 분들과 서울 시민들에게 제게 온 편지 한 통이 내용을 전달해드리고자 합니다. 모두들 귀를 기울이시고 주의 깊게 잘 들어주시길 바랍니다. 안녕하세요. 서울시의회 의원님. 서울시 태권도협회 비위 사실에 대하여 1년 8개월 동안 조사 특위를 어려운 환경에서도 굴하지 않고 끝까지 이끌어오신 것에 대하여 깊이 감사드립니다. 서울시 태권도협회의 조직 사유와 폐쇄 운영, 예산의 자의적 집행, 편파 부적절한 행위에 대하여 목소리 높인 대가로 서태엽은 단체 비용으로 변호사까지 선임하면서 저를 고발하여 기들리려고 했습니다. 저는 나홀로 소송으로 수사기관과 법원에서 무혐의 처분을 받았음에도 불구하고 태권도장 운영의 제일 중요한 심사권 정지와 1년 6개월의 회원 자격 정지라는 중징계 처분으로 결국 아버지 때부터 가업을 해왔던 태권도장 문을 닫으면서 아버지께 큰 불효를 저지르고 큰 슬픔을 금할 게 없습니다. 7살 때부터 했던 태권도는 저의 57년 삶의 전부이며 저희 네 가족의 소중한 생명줄을 서울시 태권도협회가 가차없이 끊어버리고 말았습니다. 한평생 태권도 인생을 자랑으로 여겨왔고 한눈 팔지 않았던 저에게는 도장 폐쇄는 사형 선고와 같습니다. 1년 6개월이라는 중징계는 회원 자격이 정지돼 우리 아이들의 심사를 볼 수 없어 결국에는 도장문을 닫게 되어 코로나 시대에 현재 태권도장을 문 닫고 극심한 우울증 공황장애까지 겪으면서 이러한 사유와 조직 하나 관리 감독하지 못하는 서울시와 서울시 체육회는 도대체 무엇을 하고 있나요? 제가 죽으면 바로 잡을 수 있나요? 저는 태권도 지도자이며 한 가정의 가장으로서 아이들의 아버지, 한 여자의 남편으로서 결국 서태엽의 무소불위 갑질 행포에 가족 생계가 상상조각나서 실업자가 되고 말았습니다. 서울시의회 의원들과 관계 공무원들, 서울시 체육회장 이하 직원분들에게 묻고 싶습니다. 상위기관에서 여러분들의 이렇게 무차별하게 생존권을 박탈한다면 어떻게 대응하실 겁니까? 정말 억울하고 죽고 싶습니다. 의원님, 이번 서울시 태권도협회 관리단체 효력정지 가처분 신청이 인용되면서 다들 뭐라고 하는지 아십니까? 서태엽은 영원히 해먹겠구나. 이제는 그 누구도 부정을 저질러도 나서는 사람이 없겠구나. 아무리 비리가 있어도 국내 대형 노통 선임하면 다 처리가 되는구나. 주무관청은 허수아비고 한개 회원 정도 단체를 이끌어다니고 왜 주무관청이 있어야 하는지 존재 이유를 모른다고 합니다. 국회에서도 잘못된 점을 발견하고 시정하겠다고 했으나 강간무소식입니다. 그나마 서울시의회에서 강력한 의지를 가지고 여기까지 왔는데 여기서 멈춘다면 영원히 통제할 수 없는 악마를 만들어주는 것입니다. 우리 모두가 강간자가 되어 미래의 범죄에 용기를 주는 것입니다. 결국은 이 세상은 악을 행하는 자들 때문에 파괴하는 것이 아니라 악을 보고도 아무것도 행하지 않는 자들 때문에 파괴될 것이다 라는 명언이 생각납니다. 정말로 우리 사회는 정의가 있을까요? 왜 우리 사회는 한 사람의 고귀한 희생이 있어야 조금이나마 하는 척 할까요? 저도 요즘 감정의 기복이 너무 심해서 심지어 유서까지 작성했습니다. 제가 죽으면 아마도 서태엽을 승부조작 사건처럼 또다시 국내 대형 노통 변호사를 선임 후 시간 끌고 저 사건도 시간에 묻혀버리겠죠. 제가 이렇게 어떻게 될 줄을 모르지만 제 이름이 만일 뉴스에 나오면 저를 부당하게 징계준 사람들의 소속과 성명 모두 적어보았습니다. 어떤 날은 멍하니 창을 봅니다. 모든 것이 멈춰버린 것 같습니다. 때로 지난 시간들이 눈앞에 주마등처럼 휙 지나갑니다. 의원님, 제가 간절한 마음으로 마지막으로 호소드립니다. 우리는 서태엽이 어떤 단체인지 너무도 잘 알고 있습니다. 1년 8개월 동안 회유와 압박도 많았을 겁니다. 그동안 힘써주신 것 진심으로 감사드립니다. 그러나 여기서 멈출 수 없습니다. 희망이 없는 사회는 죽은 사회이기 때문입니다. 희망이 없는 삶은 죽은 삶이기 때문입니다. 다시 한번 간곡히 부탁드립니다. 이번이 마지막 희망이라 생각하시고 본안 소송에 힘써주시길 간곡히 부탁드립니다. 항상 건강하시고 힘내주세요.
주시에 모든 분들